วินาทีน้องอ๊ะอายเดินรับใบประกาศจบ ป.6 ยิ่งใหญ่อลังการ คล้ายๆ กับการรับปริญญาอยู่ที่มหาลัยทั้งประเทศลาวด้วยซ้ำไป กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวที่ดี เป็นเรื่องราวที่น่ายินดี พ่อแม่ FC ทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ร่วมต่างแสดงความยินดีเข้าไปคอมเมนต์ให้กำลังอกกำลังใจต่อน้องอ๊ะอาย มื้อนี้เป็นมื้อหนึ่งแหละที่มีความสำคัญต่อชีวิตเด็กน้อยคนหนึ่ง ปัจจุบันนี้น้องอ๊ะอายได้จบ ป.6 เบ็ดเสร็จอย่างสมบูรณ์เป็นที่เรียบร้อยแล้ว แล้วมื้อนี้ตอนเช้าของมื้อนี้ก็ได้เข้าร่วมพิธีฮับใบประกาศนียบัตร ท่านผู้ชม เห็นแล้วข้อยก็มีความดีอกดีใจ บ่คิดบ่ฝันว่าทางประเทศไทย เขาเอิ้นว่าจะใส่ใจ จะให้ความสำคัญต่อการศึกษาขนาดนี้ ปกติแล้วอยู่ทางประเทศลาวของพวกเฮาเนาะ แม้กระทั่ง ม.6 ลงมาน่ะ ม.6 ม.7 เนาะ ปัจจุบันนี้มี ม.7 ม.7 ลงมานี่ก็คือประเทศลาวบ่มีพิธีการฮับใบประกาศแบบนี้เลย แต่ว่าทางประเทศไทยนับตั้งแต่ประถม น้องอ๊ะอายอยู่ ป.6 แต่ก่อนหน้านั้นอีกตื่ม ก่อนหน้าน้องอ๊ะอายจะฮับก็มี เขาเอิ้นว่าอนุบาลบ่ ก็เฮ็ดพิธีฮับใบประกาศอย่างยิ่งใหญ่ แบบย่างเป็นชั้นเป็นขั้นเป็นตอน คือกันกับตอนเจบ่าวลาวซ้อมฮับใบประกาศ ซ้อมฮับใบปริญญาอยู่ที่มหาลัยที่ใหญ่ที่สุดในประเทศลาว ก็ซ้อมแบบเดียวกันแหละ อันนี้มันหมายถึงอิหยัง หมายถึงบรรทัดฐานความเป็นมาตรฐานไทยกับลาวมันแตกต่างกันอย่างสิ้นเชิง ทางประเทศไทยนี่ต้องยอมรับว่าทางไทยของพวกเฮานี่ มีความล้ำหน้า มีความทันสมัยเนาะ เด็กประถมน่ะ รับใบประกาศจัดตั้งแบบคือกับฮับใบปริญญาอยู่ทางประเทศไทย โอ้ ข้อยเห็นแล้วข้อยก็ โอ้ ประเทศไทยนี่ก้าวหน้าไปไกลหลาย ประเทศลาวนี่ อุ้ย บ่มี ม.1 ก็บ่มี ม.2 ป.6 ป.6 ม.4 ม.7 บ่มีพิธีฮับใบประกาศ แม้กระทั่งจบ ม.ปลายก็บ่มีฮับใบประกาศ บ่มีพิธีแบบนี้เลย บ่ฮู้ว่าทางประเทศไทยเขาเจ้าจัดมีแบบเดียวกันนี่หมดทุกโรงเรียนหรือบ่ทั่วประเทศเนาะ ทางฝั่งลาวนี่จะเฮ็ดฮับใบประกาศก็คือจบวิชาชีพเท่านั้น อาจจะจบชั้นสูง อาจจะจบปริญญาตรี ปริญญาโท ปริญญาเอก โอเค เฮ็ดพิธีฮับใบประกาศ อันค่าจบ ม.ปลายลงมาหาประถมนี่บ่มีพิธีแบบนี้ เห็นแล้วก็ตื่นตาตื่นใจท่านผู้ชม และพวกเจ้าเห็นหรือยังขบวนของน้องอ๊ะอายรับใบประกาศ แต่เจบ่าวลาวฟังแล้วฟังอีก ฟังแล้วฟังอีก คลิปวิดีโอนั้น ก็บ่เห็นเขาเจ้าประกาศชื่อของน้องอ๊ะอาย สกุลนพร ท่านผู้ชม บ่มีชื่อนี้เลย แต่ว่าเจบ่าวลาวไปเบิ่งแล้วก็เห็นคลิปคลิปหนึ่งน่าจะมีน้องอ๊ะอาย ซึ่ง ป.6 นั่นมีน้องอ๊ะอายคัดท้ายหมู่ เจบ่าวลาวก็เลยว่าจะเอาให้ทุกคนไปเบิ่ง ว่าแม่นน้องอ๊ะอายหรือบ่แม่นน้องอ๊ะอาย ให้ทุกคนไปเบิ่งพร้อมๆ กัน แล้วจึงมาพ้อในช่วงต่อไป ไผเป็น FC น้องอ๊ะอาย ไผฮู้ชื่อแท้ชื่อจริงของน้องอ๊ะอายก็สามารถคอมเมนต์มาใต้คอมเมนต์ได้เด้อ ภาพบรรยากาศดีๆ ไปเบิ่งแล้วจึงมาพ้อกันเด้อ ไป อันผู้สุดท้าย เด็กชายธเนศวร สอนอินทร์ เด็กชายธนากร ศรีไพร เด็กชายภูภูมิ โพธิ์รอด เด็กชายมังกร อิดอ่อน เด็กชายโยธารักษ์ เตชะผล เด็กชายอัครินทร์ คำแพง เด็กชายกรวิทย์ พงษ์สอน เด็กชายณัฐพล เชิญชม เด็กชายอดิเทพ หานนรงค์ เด็กชายจตุพร ปัฏฐาวโร เด็กชายพุทธรักษ์ ศรีชาเนตร เด็กหญิงกนกวรรณ สิงหเสนา เด็กหญิงชนทิชา เสียงเหมาะ เด็กหญิงธนพร เกียงขวา เด็กหญิงนวพันธ์ จันทอง เด็กหญิงปุญญธิดา วงศ์สิทธิ์ เด็กหญิงพัชรนันท์ แสงสิทธิ์ เด็กหญิงมุทิกา บุญสิทธิ์ เด็กหญิงวรรณฤดี คำโส เด็กหญิงสศิธร ธรรมเจริญ เด็กหญิงออนปิยา แสงกัญญา เด็กหญิงออนพิมล แสงกัญญา เด็กหญิงไอยรินทร์ โคตรนรินทร์ เด็กหญิงณัฐกันต์ จันทรสิงหา เด็กหญิงกนกพร ดอนกลาง เด็กหญิงณัชยา หานนาดี และเด็กหญิงประวีรัตน์ แข็งขัน โอเคเนาะ ทุกคนเห็นแล้วหรือยัง ภาพบรรยากาศคือก่อนจะขึ้นรับใบประกาศ แล้วก็ตอนรับใบประกาศ แล้วก็หลังรับใบประกาศ ก็เป็นคลิปคลิปหนึ่งที่กำลังถ่ายรูปรวมหมู่นะท่านผู้ชมเนาะ เจบ่าวลาวต้องขอหยิบยกเอา จากคลิปผู้นั้นจากคลิปผู้นี้อยู่ทั้งแอฟฟ้าเด้อ บ่ว่าจะเป็นคลิปของยาย ย่าอะอายแฟนเพจเนาะ แล้วก็ของแอดมินบ่ ของอีหยังต่างๆ แล้วก็ของโรงเรียน เจบ่าวลาวก็หยิบยกเอามาของผู้ละเล็กผู้ละน้อย เพื่อเอามาประกอบคลิปของเจบ่าวลาว ให้บรรดา FC แฟนคลับของน้องอะอายนั้นได้เบิ่งแล้วได้เห็นภาพตัวจริงไปนำนะท่านผู้ชมเนาะ พวกเจ้าเห็นแล้วเป็นจั่งใด คือมีความภาคภูมิใจนำเด็กน้อยคนนี้บ่ ภาคภูมิใจกับน้องอะอายบ่ สำหรับข้อยละภาคภูมิใจหลาย คือน้องอะอายต้องสู้ซนขนาดใด เด็กน้อยบางคนน่ะ อายุส่ำนี้บ่ต้องไปทำมาหากิน เพียงแต่ตื่นเช้ามาแล้วก็ไปโรงเรียน ตอนแลงมาก็กลับไปเฮือน บ่ได้ช่วยเวียกพ่อเวียกแม่ บ่ได้ช่วยพ่อช่วยแม่หาเงินหาคำแต่อย่างใด แต่บางคนก็ยังเฮียนน่ะ การเฮียนยังล้มลุกคลุกคลาน สอบบ่ผ่านก็มี แต่ว่าน้องอะอายนี่น้องเก่งหลาย เป็นคนสู้ชีวิตหลาย สิเอาเวลาใดไปเฮียนน่ะ คำถามก่อนนี่ เอาเวลาใดไปเฮียน เฮ็ดเวียกทั้งเว็นทั้งคืน ตอนคืนมาก็ไปขึ้นคอนเสิร์ต ตอนเว็นมาพอว่างแล้วก็ซ้อมฮ้อง ซ้อมลำ ซ้อมฟ้อน แล้วน้องเอาเวลาใดไปเฮียน นี่คือเด็กอัจฉริยะเท่านั้นที่ทำได้ ปกติละเด็กส่ำนี้น่ะ บ่ต้องเฮ็ดอันอื่นแหละ สุมใส่การเฮียนน่ะ ก็ยังว่าลำบาก นักหนาสาหัสแล้ว ทุกข์ยากลำบาก เมื่อยแล้ว แต่ว่าน้องอะอายบ่ น้องอะอายบ่แม่นแนวนั้น ท่านผู้ชม น้องอะอายนี่คนสู้ชีวิตอีหลี เอาการเฮียนยังบ่รอดล่ะผู้อื่นน่ะ อันภาษาอีหยังว่าจะไปให้เฮ็ดเวียกหมดค่ำหมดคืน ขึ้นคอนเสิร์ต ต้องหาเงินหาคำมาดูแลครอบครัว แต่น้องเฮ็ดได้ นี่ ใจ มันเว้าเรื่องใจพี่น่ะ ท่านผู้ชม เว้าเรื่องใจ หลังจากที่เห็นเด็กน้อยคนนี้ได้รับใบประกาศ FC ทั้งฝั่งไทยแล้วก็ฝั่งลาว โดยเฉพาะที่ฝั่งลาวก็พากันดีอกดีใจ เข้าไปคอมมอกคอมเมนต์ ส่งข่าว ส่งข่าว ขอแสดงความยินดีนำน้องอะอายกันระเนระนาดเนาะท่านผู้ชมเนาะ โอ้โห ขนาดเฮาน่ะบ่แม่นลูกหลานในสายเลือด เฮาก็ยังมีความดีอกดีใจ แล้วภาษาอีหยังว่าพ่อนก พงศกร ย่าลำ ย่าอ้อย ย่าลอยต่างๆ ซุมเหล่านี้น่ะ สมาชิกภายในเสียงวิหค บอสนุ บอสนก โอ้ ก็คงจะดีใจระเนระนาดเนาะท่านผู้ชมเนาะ เอ้า ก็ขอให้สู้ๆ เด้อ ให้เฮียนสูงๆ กว่านี้ แล้วก็อย่าปะอย่าถิ่มเรื่องการหาเงินหาคำ หาอยู่หากินเด้อ ขึ้นเวทีให้ตลอดปลอดภัย ให้มีสุขภาพแข็งแรง ให้ประสบผลสำเร็จในหน้าที่การงาน ฝากทุกคนเอาไว้ส่ำนี้แหละเนาะ ใผมีคำตำหนิติชมก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย